హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ సెసిలియా వ్లాగ్స్. ఫ్రెండ్స్ ఎలా ఉన్నారు? అందరూ బాగున్నారా? ఈరోజు వీడియో ఏంటంటే, నేను ఆల్రెడీ మీకు చెప్పాను కదా ఫ్రెండ్స్, నేను కొన్ని బడ్జీస్ని మా హౌస్లో పెంచుతున్నానని. వాటిని ఈరోజు మీకు పరిచయం చేయాలనుకుంటున్నాను. ఈ బడ్జీస్ని నేను 1.5 year నుంచి మా హౌస్లో పెంచుతున్నాను ఫ్రెండ్స్. నేను బడ్జీస్ అంటున్నాను కదా, వీటిని బడ్జీస్ అని నేను పిలవను ఎప్పుడు. వాటన్నిటికీ నేను ఒక్కొక్క బడ్జీకి ఒక్కొక్క నిక్ నేమ్ పెట్టుకున్నాను ఫ్రెండ్స్. వాటన్నిటిని నేను ఆ నేమ్స్తోనే పిలుస్తాను. నేను ఎప్పుడు బడ్జీస్ అని మెన్షన్ చేయను వాటి దగ్గర. ఇంకెందుకు ఫ్రెండ్స్ ఆలస్యం, మనం వెళ్ళి మా యొక్క బడ్జీస్ని చూసేద్దామా. వాటి యొక్క నేను ప్రతి బడ్జీకి మీకు బడ్జీని చూపిస్తూ వాటి నిక్ నేమ్ చెప్తూ మీకు మా బడ్జీస్ అన్నిటిని మీకు నేను పరిచయం చేస్తాను. చూద్దామా ఫ్రెండ్స్? ఈ వీడియో చూసి మీరు ఎంజాయ్ చేస్తారని నేను అనుకుంటున్నాను. నా బడ్జీస్ని చూసి కూడా మీరు ఎంజాయ్ చేస్తారని అనుకుంటున్నాను. ఫ్రెండ్స్, బడ్జీస్ చాలా ముద్దుగా ఉంటాయి. వాటి నిక్ నేమ్స్ కూడా చాలా బాగుంటాయి. మీకు ఖచ్చితంగా నా బడ్జీస్ యొక్క నిక్ నేమ్స్ మీకు నచ్చుతాయని నేను అనుకుంటున్నాను. ఓకే ఫ్రెండ్స్, ఆలస్యం ఎందుకు, వెళ్ళిపోదామా మనము. చూస్తున్నారు కదా, ఇది మా ఫస్ట్ గేజ్. దీంట్లో 2 బడ్జీస్ ఉంటాయి ఫ్రెండ్స్. ఒక దాని పేరేమో మీకు కనబడుతుంది కదా, బ్లూ బడ్జీ. దాని పేరు బిట్టు. కుండలో లోపల ఒక ఎల్లో కలర్ బడ్జీ ఉండిద్ది ఫ్రెండ్, దాని పేరు చింటూ. ఇది నా సెకండ్ గేజ్. దీంట్లో మీకు 2 బడ్జీస్ కనిపిస్తున్నాయి కదా. గ్రీన్ కలర్లో కనిపించే దాని పేరేమో బాబీ. కింద కుండలో కూర్చోంది కదా ఫ్రెండ్స్, అదిగోండి నా వైపే చూస్తుంది కదా, దాని పేరేమో చోటు. ఇక్కడ ఇది థర్డ్ గేజ్. దీంట్లో మీకు పైన కనబడుతుంది కదా ఫ్రెండ్స్, వైట్ కలర్ బడ్జీ. దాని పేరేమో బబ్లు. కింద కుండలో ఉంది కదా ఫ్రెండ్స్, ఎల్లో అండ్ గ్రీన్ మీకు కనబడుతుంది కదా, దాని పేరేమో చోటు. నో లివి ఫ్రెండ్స్, సారీ లివి. అండ్ చూస్తున్నారు కదా, ఇవన్నీ నేను ఏదో చేస్తున్నానని నా వైపే చూస్తూ ఉన్నాయి. నెక్స్ట్ ఇది 4th గేజ్ ఫ్రెండ్స్. అక్కడ ఎల్లో అండ్ వైట్ కనబడుతున్నాయి కదా ఫ్రెండ్స్, 2 బడ్జీస్. వాటి పేర్లు వచ్చి, ఒక ఎల్లో కలర్ బడ్జీ పేరేమో అక్కడ కనబడుతుంది కదా, దాని పేరేమో విల్లీ. ఈ ఎల్లో కలర్ దాని పేరేమో విల్లీ. అండ్ ఇక్కడ వైట్ అండ్ బ్లూ కనబడుతుంది కదా ఫ్రెండ్స్, దాని పేరు లియో. చూస్తున్నారా కదా ఫ్రెండ్స్, అవి నన్ను చూస్తూ ఉన్నాయి. నేను ఏదో వీడియో తీస్తున్నాను, నేను ఏదో చేస్తున్నానని నా వైపే చూస్తున్నాయి. అక్కడ మీకు పక్కనే ఒక మిర్రర్ కనబడుతుంది కదా ఫ్రెండ్స్, అవి రోజు ఆ మిర్రర్లో వాటిని అవి చూసుకుంటూ ఉంటాయి ఫ్రెండ్స్. ఇవి మా హౌస్కి వచ్చి 1.5 year అవుతుంది. చూస్తున్నారు కదా ఫ్రెండ్స్, ఈ మా అన్ని బడ్జీస్లోకి ఇక్కడ కలర్గా ఉంది కదా ఫ్రెండ్స్, ఇదే చాలా స్పెషల్ బడ్జీ. దీని పేరే నేను స్పెషల్గా నేమ్ పెట్టుకున్నాను. దీని నేమ్ చింపు. అండ్ ఇది నా 5th గేజ్. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇక్కడ గ్రీన్ కలర్ బడ్జీ కనిపిస్తుంది కదా, దాని పేరేమో సంజు. ఇదంటే నాకు చాలా ఇష్టమైన బడ్జీ ఫ్రెండ్, ఎందుకంటే మేము ఫస్ట్ తీసుకుంది ఈ యొక్క బడ్జీనే. అండ్ దాని పక్కన బ్లూ అండ్ వైట్ కలర్లో ఉంది కదా ఫ్రెండ్స్, దాని పేరేమో జిట్టు. అక్కడ పక్కన అన్నీ చిన్న బడ్జీస్ ఉన్నాయి కదా ఫ్రెండ్స్, అవి న్యూగా పుట్టిన బడ్జీస్. అండ్ నెక్స్ట్ ఇది నా లాస్ట్ గేజ్. దీంట్లో మీకు ఎల్లో అండ్ వైట్ కనిపిస్తుంది కదా ఫ్రెండ్స్ బడ్జీస్. ఎల్లో బడ్జీ పేరేమో చిట్టి, వైట్ బడ్జీ పేరేమో జోష్. చూస్తున్నారు కదా ఫ్రెండ్స్, నా దగ్గరకు వస్తుంది. నేను ఏదో తీస్తున్నాను ఫ్రెండ్స్, అలా నా దగ్గరకు వస్తున్నాయంటే నేను ఏదో పెడుతున్నాను అని వాటికి అర్థం. ఎందుకంటే ఫ్రెండ్స్, నేను ఎవ్రీడే ఈవినింగ్ వాటి కోసం స్నాక్స్ పెడతాను. స్నాక్స్ అంటే ఏంటో నెక్స్ట్ వీడియోలో మీకు నేను చూపిస్తాను. అవి ఎందుకు అలా నా దగ్గరకు వస్తున్నాయి, నేను గేస్ దగ్గరికి వెళ్ళగానే. చూస్తున్నారు కదా ఫ్రెండ్స్, నా వైపే చూస్తుంది. చూస్తున్నారు కదా ఫ్రెండ్స్, అవి ఒకదానికొకటి ఆహారం తినిపించుకుంటున్నాయి. ఇవి 2 బడ్జీస్ పేర్స్ ఫ్రెండ్స్. ఇవి ఆల్రెడీ ఇది ఒక బేబీని చిక్ని తీసింది, బట్ ఇప్పుడైతే అది ఎగ్స్ పెట్టుంది, ఒక 2 ఎగ్స్ పెట్టింది ఫ్రెండ్స్.
చూస్తున్నారు కదా, ఇవన్నీ నా న్యూ బడ్జెస్ ఫ్రెండ్స్. వాటికైతే ఇంకా నేను నేమ్స్ పెట్టలేదు. నేను పెట్టిన తర్వాత వాటి నేమ్స్ కూడా మీకు ఇలానే వీడియోలో అప్లోడ్ చేస్తాను. చూస్తున్నారు కదా ఫ్రెండ్స్, ఇది నా యొక్క బిట్టు. మీకు అందరికీ నా బడ్జెస్ నచ్చాయని అనుకుంటున్నాను. ఇవి రోజంతా ఇలానే ఆడుకుంటూ వాటి యొక్క ఆహారం తింటూ వీటికి చాలా ఆడుకోవడానికి వాటికి కొన్ని బొమ్మలు అనేటివి నేను వాటి కోసం తీసి ఉంచాను. అవి కూడా మీకు నెక్స్ట్ వీడియోలో చూపిస్తాను. అవి వేటితో ఆడుకుంటాయి, అవి ఎలా వాటితో ఆడుకుంటాయి అన్నది. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చిందనే అనుకుంటున్నాను. నచ్చితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ క్లిక్ చేయండి. నెక్స్ట్ వీడియోలో కలుద్దాం ఫ్రెండ్స్. ప్రస్తుతానికి ఈ వీడియో చూసి ఎంజాయ్ చేయండి.